Feel like I'm floating through the air. The pain I felt is paid for, all is said and done. Guys, good morning. I can't. Opi, this one Nazara Kiko Bakota Hangamata along to Gosuna to Balagana. So, not to cycle, not to go along. The bombs of a bomb. The Cassie back camera, Sadako Kivan Dunia, Kivan Safa Boga Boga Pura, yes, Sala Rastane Kiba Ribunari. As a Gosula, it was that when I do the long be practically to the long Kiko Bo Nagao Distigaro, the Swedish Tigo Majat. New bridge or the lot. So, Papa Nazara, the Hamapon work. Manak the movie photo to my blue Honga. I guess, finally, I'm a Pomarago Agdom Bridge or Toro Sumone, new bridge or Toro Manikikovo. Opizoga. Hey, Toma Titanic to us, and I didn't do him on a pizot. I'll take a photo to Marim, no Sagaro. I feel a Titan is a class. মানে জাহাজৰ ভাণ্ডাৰ ইয়াত মানে কি কব আৰু অপি ভাণ্ডাৰ তো বিছখন ইয়াৰ পৰা দেখা পায় আৰু দেখালে চাক নাজাৰা চাকনা কেনেকা দুটা ব্ৰিজ আছে হেতু পুৰা নেটো আকফেলটো নতুন আছে তো চা কৰ নাজাৰা ঠিক হলো একদম ভঙা জাহাজ ভাই কেনেকা লৈলে ভাই ইয়াতো ঢিলে ফাটিছে অৱস্থা থাক পুৰা ইয়াতো ফাটিছে হয় তো টাইটানিকটো দেখাবলৈ হলে বেককে দেখাব লাগিব আৰু সাইৰত আছে আৰু টাইটানিক এই যে ডুবিব লৈ ভাই নকবা হে ৰাতিপুৱা আহিলো এই মাটি ডুবিব লৈ সা কৰো বেক কেমা দেখাই আছো হবে তো আরে আস পাস আর হি বারা কর নায়ন কার বার বার দেনা সা
তোমাৰটো মৰা হৈ গ'ল পুৰা একদম ভোমৰাগুৰি ব্ৰিজৰ তলত লেভেল ধৰ পাই না হে আমি কত উঠিছিলো ভোমৰাগুৰি ব্ৰিজৰ তলত টাইটেনিক একদম এ মস্ত সস্তা টাইটেনিক তো 20-24 টকা ভাড়া ল'লে একদম যি নহওক এতিয়া ওপৰত উঠি আছো ওপৰত উঠি আকৌ চাইকেল মাৰি যাবলৈ ঘৰ এতিয়া আছো বৰ্তমান কলিয়াবৰ ওচৰত তো ওপৰত উঠাই কিনে দেখাই আছো কেনেকৈ জগা উঠিবলৈহে ফাটিব এতিয়া পুৰা একদম খাৰা দেখাই আছো চাই থাকক गाए हम से नाराज रहना सजाए हम तेरी बरात है ना सवेरे दिन रात ना पाए चैना सुन लेना तुम्हें चाकर भी ना चाहे करे जो मन मारे मैं खोड़ा मुड़ा हो गोल भाई क्या ना लगे भाई बढ़िया लगी सेरू एकदम तो ऐसे हम जम कर तो ये नहीं खोड़ा इतना सुबह रात वक्त पे मॉर्निंग खोड़ी करे अभी सोलह खुली जाओ तो बीस पलक पड़ा ये सेरू পুরা মানুষ চাইজন আসছিল আমি লগ তো বেশ চালো ফটো মারল এই আসিল বিয়ে অলপ টাইম সাইকেল নাই কালি সানডে সানডে মানে বিশেষ সাইকেল চাব কালি কত যাও তো এতিয়ালৈকে বাই বাই যোনে আহে মোৰ চ্যানেলটো সাবস্ক্রাইব লাইক শেয়ার কমেন্ট করে দিব টাটা বাই বাই সিও কালি লগ পাইছো নিউ বাই